ޖެންޑާ އީކުއަލިޓީ ސީލްއަކީ އިދާރާތަކުން މިންތީގެ ހަމަހަމަކަން ކަށަވަރުކުރުމަށް ކުރާ މަސައްކަތްތަކުގެ އަގުވަޒަންކުރުމުގެ ގޮތުންނާ، އިދާރާތަކުން ކުރަމުންދާ މަސައްކަތްތަކަކީ އަންހެނުންނާ ފިރިހެނުންގެ ޒަރޫރަތްތަކަށް ރިޢާޔަތްކޮށްގެން ކުރާ މަސައްކަތްތަކަކަށް ހެދުމަށް ހިތްވަރު ދިނުމުގެ ގޮތުން އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއިން ދޭ ސެޓްފިކެޓެއް. މި ނިޝާން ހުޅުވާލާފާ ވަނީ ތިން ލެވެލްއަކަށް. މިއީ ބްރޮންޒް، ސިލްވަ އަދި ގޯލްޑް ލެވެލް. ޖެންޑާ އީކުއަލިޓީ ސީލަށް އެދި ހުށަހެޅުމަށް ކޮންމެ އިދާރާއަކުން ވެސް އެ އިދާރާއަކުން ހުށަހަޅަން ބޭނުންވާ ލެވެލްއެއްގެ އެސެސްމަންޓް ފޯމް ފުރިހަމަކުރުމަށްފަހު، އެ ފޯމަކަށް މަދުވެގެން 50% މާކްސް ލިބޭ ކަމަށްވާނަމަ، އެ ލެވެލްއަކަށް ސީލަށް ހުށަހެޅޭނެ. ޖެންޑާ އީކުއަލިޓީ ސީލަށް އެދި ހުށަހަޅާ ފޯމްތައް ސްކްރީން ކުރާނީ ޖެންޑާ އެފެއާޒް ޑިޕާޓްމަންޓުން. އަދި އެއަށްފަހު އެ ޑިޕާޓްމަންޓްގެ ދަށުން ކަނޑައަޅާފައިވާ ސީލް ކޮމިޓީއާއެކު މަސައްކަތްކޮށް، ވަޒަންކުރުމުގެ މަސައްކަތް އެ ކޮމިޓީން ކުރާނެ. އަދި ވަޒަން ކުރުމަށްފަހު، އެދި ހުށަހަޅާފައިވާ ލެވެލްއަށްވުރެ މަތީ ލެވެލްއަކަށް ފެތޭނަމަވެސް، އެ އިރުޝާދުވެސް އެ އިދާރާއަކަށް އެރުވޭނެ. ފާއިތުވި 104 ހަފްތާގަ ހަމަހަމަކަން ކަށަވަރު ނިޝާން ތައާރަފްކޮށް، ބްރޮންޒް، ސިލްވަ އަދި ގޯލްޑް ލެވެލްގެ މިންގަނޑުތައް އަމަލީ ގޮތުން ތަންފީޒު ކުރަން ވަނީ ފަށާފަ.